ในบทเรียนนี้เราจะเรียนเกี่ยวกับคำว่ามืดกันค่ะอีโอดูโวโยในภาษาเกาหลีหมายถึงมืดซึ่งใช้เรียกสภาวะที่มีแสงน้อยหรือไม่มีแสงเลยหรือใช้เพื่ออธิบายสีที่มีความเข้มและมีความสว่างต่ำห้องมืดค่ะ방이 어두워요. 방이 어두워요. 방이 어두워요. กลางคืนมืดค่ะ 밤이 어두워요. 밤이 어두워요. 밤이 어두워요. ข้างนอกมืดค่ะ 밖이 어두워요. 밖이 어두워요. 밖이 어두워요. ตรงหน้ามืดไปหมดค่ะ 눈앞이 어두워요. 눈앞이 어두워요. 눈앞이 어두워요. มืดนิดหน่อยค่ะ 조금 어두워요. 조금 어두워요. 조금 어두워요. มืดเกินไปค่ะ 너무 어두워요. 너무 어두워요. 너무 어두워요. ถนนมืดค่ะ 길이 어두워요. 길이 어두워요. 길이 어두워요. ท้องฟ้ามืดค่ะ 하늘이 어두워요. 하늘이 어두워요. 하늘이 어두워요. บ้านมืดค่ะ 집이 어두워요. 집이 어두워요. 집이 어두워요. ป่ามืดค่ะ 숲이 어두워요. 숲이 어두워요. 숲이 어두워요. โรงละครมืดค่ะ 극장이 어두워요. 극장이 어두워요. 극장이 어두워요. ทางเดินมืดค่ะ 복도가 어두워요. 복도가 어두워요. 복도가 어두워요. บันไดมืดค่ะ 계단이 어두워요. 계단이 어두워요. 계단이 어두워요. สวนสาธารณะมืดค่ะ 공원이 어두워요. 공원이 어두워요. 공원이 어두워요. ห้องนั่งเล่นมืดค่ะ 거실이 어두워요. 거실이 어두워요. 거실이 어두워요. ทะเลมืดค่ะ 바다가 어두워요. 바다가 어두워요. 바다가 어두워요. หน้าจอมืดค่ะ 화면이 어두워요. 화면이 어두워요. 화면이 어두워요. สีมืดค่ะ 색이 어두워요. 색이 어두워요. 색이 어두워요. ในบทเรียนนี้เราจะเรียนรู้เกี่ยวกับคำว่าสว่างหรือสดใสกันครับบาวกายโยในภาษาเกาหลีหมายถึงสว่างหรือสดใสใช้พูดถึงสภาพแวดล้อมที่เต็มไปด้วยแสงสว่างเช่นห้องที่มีแสงแดดส่องถึงหรือใช้พูดถึงบุคลิกภาพหรือสีหน้าที่ดูร่าเริงและเป็นบวกก็ได้ครับห้องสว่างมาก방이 아주 밝아요. 방이 아주 밝아요.
방이 아주 밝아요. แสงไฟสว่างจริง 조명이 참 밝아요. 조명이 참 밝아요. 조명이 참 밝아요. ๆ เด็กดูร่าเริงสดใส 아이가 밝아요. 아이가 밝아요. 아이가 밝아요. แสงแดดจ้าสว่างไสว 햇빛이 밝아요. 햇빛이 밝아요. 햇빛이 밝아요. สีหน้าดูสดใสมากจริง 표정이 정말 밝아요. 표정이 정말 밝아요. 표정이 정말 밝아요. ๆ พระจันทร์สว่าง 달이 밝아요. 달이 밝아요. 달이 밝아요. ห้องเรียนสว่าง 교실이 밝아요. 교실이 밝아요. 교실이 밝아요. นิสัยร่าเริงสดใส 성격이 밝아요. 성격이 밝아요. 성격이 밝아요. สีเสื้อผ้าดูสดใส 옷 색깔이 밝아요. 옷 색깔이 밝아요. 옷 색깔이 밝아요. โคมไฟสว่าง 전등이 밝아요. 전등이 밝아요. 전등이 밝아요. เช้าที่สดใสสว่างไสว 아침이 밝아요. 아침이 밝아요. 아침이 밝아요. รอยยิ้มดูสดใสจริง 미소가 참 밝아요. 미소가 참 밝아요. 미소가 참 밝아요. ๆ ห้องนั่งเล่นสว่าง 거실이 밝아요. 거실이 밝아요. 거실이 밝아요. หน้าจอสว่าง 화면이 밝아요. 화면이 밝아요. 화면이 밝아요. ดวงดาวสว่างไสว 별이 밝아요. 별이 밝아요. 별이 밝아요. สวนสาธารณะดูสว่างตา 공원이 밝아요. 공원이 밝아요. 공원이 밝아요. ร้านค้าสว่าง 가게가 밝아요. 가게가 밝아요. 가게가 밝아요. อนาคตที่สดใส 미래가 밝아요. 미래가 밝아요. 미래가 밝아요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับคำว่ากิอิโอโยยาวครับกิอิโอโยหมายถึงยาวในภาษาเกาหลีใช้สื่อถึงความยาวทางกายภาพของวัตถุระยะทางระหว่างจุดหรือระยะเวลาครับผมยาวครับ 머리가 길어요. 머리가 길어요. 머리가 길어요. กางเกงยาวครับ 바지가 길어요. 바지가 길어요. 바지가 길어요. แถวยาวครับ 줄이 길어요.
줄이 길어요. 줄이 길어요. แขนยาวครับ 팔이 길어요. 팔이 길어요. 팔이 길어요. ขายาวครับ 다리가 길어요. 다리가 길어요. 다리가 길어요. รถไฟยาวครับ 기차가 길어요. 기차가 길어요. 기차가 길어요. แขนเสื้อยาวครับ 소매가 길어요. 소매가 길어요. 소매가 길어요. ทางเดินยาวครับ 복도가 길어요. 복도가 길어요. 복도가 길어요. ดินสอยาวครับ 연필이 길어요. 연필이 길어요. 연필이 길어요. กระโปรงยาวครับ 치마가 길어요. 치마가 길어요. 치마가 길어요. ภาพยนตร์ยาวครับ 영화가 길어요. 영화가 길어요. 영화가 길어요. ฤดูร้อนนั้นยาวนานครับ 여름은 길어요. 여름은 길어요. 여름은 길어요. หางยาวครับ 꼬리가 길어요. 꼬리가 길어요. 꼬리가 길어요. ขายาวจริงๆครับ 다리가 정말 길어요. 다리가 정말 길어요. 다리가 정말 길어요. คอยาวครับ 목이 길어요. 목이 길어요. 목이 길어요. คืนในฤดูหนาวนั้นยาวนานครับ 겨울밤은 길어요. 겨울밤은 길어요. 겨울밤은 길어요. ประโยคยาวครับ 문장이 길어요. 문장이 길어요. 문장이 길어요. วันหยุดยาวครับ 휴가가 길어요. 휴가가 길어요. 휴가가 길어요. ในครั้งนี้เราจะเรียนเกี่ยวกับคำว่า สั้นค่ะ กันค่ะ เจียวไบโยในภาษาเกาหลีหมายถึงสั้นค่ะ ใช้สำหรับเรียกสิ่งที่มีความยาวหรือระยะเวลาเพียงเล็กน้อย และเป็นรูปปัจจุบันที่สุภาพของคำคุณศัพท์ เจียวบิดา ผมสั้นค่ะ 머리가 짧아요. 머리가 짧아요. 머리가 짧아요. กางเกงสั้นค่ะ 바지가 짧아요. 바지가 짧아요. 바지가 짧아요. ดินสอสั้นค่ะ 연필이 짧아요. 연필이 짧아요. 연필이 짧아요. เวลาสั้นค่ะ 시간이 짧아요. 시간이 짧아요. 시간이 짧아요. กระโปรงสั้นค่ะ 치마가 짧아요. 치마가 짧아요.
치마가 짧아요. แถวสั้นค่ะ 줄이 짧아요. 줄이 짧아요. 줄이 짧아요. คอสั้นค่ะ 목이 짧아요. 목이 짧아요. 목이 짧아요. ขาสั้นค่ะ 다리가 짧아요. 다리가 짧아요. 다리가 짧아요. แขนสั้นค่ะ 팔이 짧아요. 팔이 짧아요. 팔이 짧아요. นิ้วสั้นค่ะ 손가락이 짧아요. 손가락이 짧아요. 손가락이 짧아요. สุนทรพจน์สั้นค่ะ 연설이 짧아요. 연설이 짧아요. 연설이 짧아요. วันหยุดสั้นค่ะ 휴가가 짧아요. 휴가가 짧아요. 휴가가 짧아요. ช่วงกลางวันสั้นค่ะ 낮이 짧아요. 낮이 짧아요. 낮이 짧아요. ช่วงกลางคืนสั้นค่ะ 밤이 짧아요. 밤이 짧아요. 밤이 짧아요. ระยะทางสั้นค่ะ 거리가 짧아요. 거리가 짧아요. 거리가 짧아요. แขนเสื้อสั้นค่ะ 소매가 짧아요. 소매가 짧아요. 소매가 짧아요. สายสั้นค่ะ 선이 짧아요. 선이 짧아요. 선이 짧아요. ประโยคสั้นค่ะ 문장이 짧아요. 문장이 짧아요. 문장이 짧아요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับคำว่า keoyo ที่แปลว่าใหญ่กันค่ะ คำว่า keoyo ในภาษาเกาหลีหมายถึงใหญ่ ซึ่งใช้เรียกขนาดความสูงหรือมาตราส่วนของสิ่งของบุคคลหรือสัตว์ที่มีขนาดใหญ่โดยเป็นรูปปัจจุบันการแบบสุภาพของคำคุณศัพท์ kelda บ้านหลังใหญ่ค่ะ 집이 커요. 집이 커요. 집이 커요. ต้นไม้ต้นใหญ่ค่ะ 나무가 커요. 나무가 커요. 나무가 커요. กระเป๋าใบใหญ่ค่ะ 가방이 커요. 가방이 커요. 가방이 커요. แอปเปิลผลใหญ่ค่ะ 사과가 커요. 사과가 커요. 사과가 커요. ลูกหมาตัวใหญ่ค่ะ 강아지가 커요. 강아지가 커요. 강아지가 커요. รองเท้าคู่ใหญ่ค่ะ 신발이 커요. 신발이 커요. 신발이 커요. หมวกใบใหญ่ค่ะ 모자가 커요. 모자가 커요. 모자가 커요. โต๊ะตัวใหญ่ค่ะ
책상이 커요. 책상이 커요. 책상이 커요. มีตัวใหญ่ค่ะ 곰이 커요. 곰이 커요. 곰이 커요. ลูกโป่งใบใหญ่ค่ะ 풍선이 커요. 풍선이 커요. 풍선이 커요. เตียงหลังใหญ่ค่ะ 침대가 커요. 침대가 커요. 침대가 커요. แตงโมผลใหญ่ค่ะ 수박이 커요. 수박이 커요. 수박이 커요. ร่มคันใหญ่ค่ะ 우산이 커요. 우산이 커요. 우산이 커요. รถบรรทุกคันใหญ่ค่ะ 트럭이 커요. 트럭이 커요. 트럭이 커요. ช้างตัวใหญ่ค่ะ 코끼리가 커요. 코끼리가 커요. 코끼리가 커요. เสื้อผ้าตัวใหญ่ค่ะ 옷이 커요. 옷이 커요. 옷이 커요. ห้องกว้างใหญ่ค่ะ 방이 커요. 방이 커요. 방이 커요. เรือลำใหญ่ค่ะ 배가 커요. 배가 커요. 배가 커요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับคำว่า จากาโย เล็ก กันค่ะ จากาโย หมายถึงเล็กในภาษาเกาหลีใช้เพื่อสื่อถึงสิ่งที่มีขนาดปริมาตรหรือสัดส่วนที่เล็กและเป็นรูปปัจจุบันที่สุภาพของคำคุณศัพท์ จากด้า ค่ะ สิ่งนี้เล็กค่ะ 이것은 작아요. 이것은 작아요. 이것은 작아요. กระเป๋าเล็กค่ะ 가방이 작아요. 가방이 작아요. 가방이 작아요. แอปเปิลลูกเล็กค่ะ 사과가 작아요. 사과가 작아요. 사과가 작아요. ห้องเล็กค่ะ 방이 작아요. 방이 작아요. 방이 작아요. รองเท้าเล็กค่ะ 신발이 작아요. 신발이 작아요. 신발이 작아요. เสื้อผ้าเล็กค่ะ 옷이 작아요. 옷이 작아요. 옷이 작아요. เก้าอี้เล็กค่ะ 의자가 작아요. 의자가 작아요. 의자가 작아요. หมวกเล็กค่ะ 모자가 작아요. 모자가 작아요. 모자가 작아요. โต๊ะทำงานเล็กค่ะ 책상이 작아요. 책상이 작아요. 책상이 작아요. แก้วเล็กค่ะ 컵이 작아요. 컵이 작아요. 컵이 작아요.
ลูกบอลเล็กค่ะ 공이 작아요. 공이 작아요. 공이 작아요. ตุ๊กตาตัวเล็กค่ะ 인형이 작아요. 인형이 작아요. 인형이 작아요. ร่มเล็กค่ะ 우산이 작아요. 우산이 작아요. 우산이 작아요. จักรยานเล็กค่ะ 자전거가 작아요. 자전거가 작아요. 자전거가 작아요. กล่องเล็กค่ะ 상자가 작아요. 상자가 작아요. 상자가 작아요. เสียงเบาค่ะ 소리가 작아요. 소리가 작아요. 소리가 작아요. ตัวเล็กเตี้ยค่ะ 키가 작아요. 키가 작아요. 키가 작아요. ลูกสุนัขตัวเล็กค่ะ 강아지가 작아요. 강아지가 작아요. 강아지가 작아요.